পারতাম নায় গো মাই। শেষে আস্তা দিন আমার মরা বাপ তুলে গালাগালি করবো। আপনার কিচ্ছু করা লাগতো নায়। আপনে আপনার ফুয়ারে খালি ঘর থাকি ডাক দিয়া বার করউক্কা, বাকিটা আমি সামলাইমু। দেখিস গো মাই, যুদিন গোসল করাইতে পারস না, বাদে আমারে দুষিস না। খালি আপনে ডাক দি বার করি দেউক্কা। তাইন আজকে গোসল করতে অইবা। কত জাতর কুড়িয়া দেখছি, কিন্তু আপনার ফুয়ার লাখান কুড়িয়া আমার বাপর গুতে, আমার 14 গুতেও দেখছি না। হ্যাঁ, একটা মাস, একটা মাস ধরি তাইন গোসলও কররা না, শুক্রবারেও তাইন গোসল করইন না। অইছে গো মাই, আর আমার শরম খান দিস না, আমি ডাকরাম। ও মনাই, মনাই রে, ও মনাই, মনাই রে। জাগো। ও ভাই, আয় রে পুত। ইয়াল্লা, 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 অখন আইতাম কিলান গো মাই, হি? আমি লেফর ভিতরে গো, কেমনে আইতাম? ও ভাই, আয় রে বাবা, সকাল আয়, আমার কমরে সিক মারি দিছে রোগে। ইয়াল্লা, ইয়াল্লা, ইটা কিতা? ইয়াল্লা, ওয়াল্লা, বাড়িতাম কিতা? কিতা গো? সকাল আয়। কিতা অইছে? হ্যাঁ? কমরে সিক মারিছে? ওরে পুত। কমরে সিক মারিছে, ও মাইজি, কমরে সিক মারলো কিলান গো, ই ঠান্ডার মাঝে পুত ভাই ভাই গো, আয়, বুঝছো নি? এ রে, উপর থাকি কিতা পড়ি গেছলায় নি? না রে বাবা, পড়ছি না আমি। আর আমার কমরেও সিক মারছে না। আমারে বৌমা কইছইন ডাকিয়া আনতাম, এর লাগি আমি তোরে ডাকছি রে পুত। বেইমানর ফুড়ি মাইজি, হি? তুমিও দুশমনি কান্তা কিলান করলায় গো মাই? মাইনষে উঠিয়া কয়, দুনিয়াত মা ছাড়া আপন বলতে কেউ নাই। ওনে তুমি আমার আপন, হি? আমারে ঠান্ডার মাঝে, হি? আমার জানে ঠান্ডা জানের মাঝে আমারে ঘর থাকি বার করি আনছো। ইটা ঠিক করছো না মাই। এ রে, হ্যাঁ? ওই আও। অনো এক পাও রাখবে না, চুপচাপ খাড়াই থাকো। সাদিয়া বিস্কুট, সাদিয়া বেগম, ও কিতা করলায়? আচ্ছা, কেনে খাড়া করছো, অখানতা কইলাও। আমার খুব বেশি ঠান্ডা লাগের, তাড়াতাড়ি কইলাও। কাপড় খুলো। ধুর, বিয়াদর ফুড়ি, কিতা মাতে মাইজি, সামনে কাপড় খুলতাম। ধুর। এরে, কইছি কাপড় চোপড় খুলতায়, গোসল করতায়। গোসল করতাম? গোসল কিতা? ও মাই, গোসল কিতা গো মাই? তুমি চিনো নি? তোর বউরে জিকা রে বাবা, আমারে মাতাইস না। ও, আচ্ছা, আচ্ছা, আচ্ছা। ও সাদিয়া, এক কাম করো, তুমি করো আমার লগে ইয়া, ওলান ঠান্ডা লাগে, বুঝছো নি? তোমার লগে আমার দরকারি কিছু মাত আছে। কুনু মাত উত নাই। তুমি গোসল করবায় কিনা করতায় না, অখন হাছা করি কও। আর নাইলে আজকে আমি বাপর বাড়ি যাইমুগি। এক মাস ধরি তুমি গোসল করো না, তোমার শরীরে যে গন্ধ করে। এ রে সাদিয়া, হুনো, কইলে অইবো নি, আমার শরীরে কি করবো? আমি আর গন্ধ পাই না, খালি তোমার আনখানা হলো গন্ধ লাগি যায়। ডেইলি তিন চাইরবার সেন্ট মারি, গন্ধ পাইতা কই দেখি। শরীলর গন্ধে আর সুগন্ধে দুর্গন্ধ অই গেছে গি। কুনু মাত নাই, কাপড় খুলো। ওই রে পুত, কাপড় খুলিয়া গোসল খান করিলা। মাইজি, ই মাত জীবন জিন্দেগি আর মাতিও না, বুঝছো নি? ই শীতর 6 মাস আমি গোসলও করতাম না, পানি দেখলেও আমার জানো কিতা করে, আমি দেখলাম। দেখি ভাই। এ রে, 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 এ ভাই। কুনু হইছে? এ রে, দেখো, কত দিন লাগাইছো গলার মাঝে। তোমরা বুঝো, তোমরা বুঝো, তোমরা বুঝার চেষ্টা করো। আল্লাহ, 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 আল্লাহ। কাপড় কয়টা ফিনছো? ঘরো দুয়ার রইছিল না কাপড়, দেখছো নি আম্মা অবস্থা আপনার ফুয়ার? ও ফুত, আরো চাইর পাঁচটা লাগাইলে না কেনে? কম অই গেছে তোমার লাগানি। খুলো রে ফুত। খুলো, খুলো। ওয়াল্লা, ওয়াল্লা, ও মাই। লা, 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 ইগুতা কো, ইগুতা কো, ইগুতা কো, ইগুতা। ইয়াল্লা, গেছি না, ও মাই, ও মাই। আরে ফুত, ফুত, বাবা, ফুত, মাই, মাই, মাই। ইগুতা কো। আচ্ছা, আচ্ছা, ইগুতা কো, কান খুলো। না, না, প্যান্ট একটা, প্যান্ট একটা। প্যান্ট একটা। ও ভাই, ইগুরে দি বিশ্বাস নাই। খুল, খুল। না, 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 ও ভাই, প্যান্ট। এই বাদ দি। ও করছস কিতা ই? আমার মার সামনে ইজ্জত উজ্জত মারি ফেলাইছো, সোলার ঠান্ডা লাগে। গুলিয়ার, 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 গুলিয়ার। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ওয়াল্লা, তোমার কাছে বিচার দিলাম। আমার লগে আইজকু যেতা করছো, তারা তুমি বিচার করো। এগু ধরে টানিস না। আর কিচ্ছু নাই কিন্তু। তোমার কি বিশ্বাস নাই? খুলো। এই বেইমানর ফুড়ি, বিশ্বাস কর, আর কিচ্ছু নাই। আমি ও অবস্থায় গোসল করি দিমু। তোর কুনু সমস্যা? না, কুনু সমস্যা নাই। তুই আমার পানি ডাল, শরীরে পানি ডাল, পানি, পানি ডাল। বাবু। এই, কই রে? মাইজি দেখরা নি কিতা করে তাই? এই, বাচ্চা হুনু, আমি আরে ঘর থাকি শালির ডিবিটা লই একটু দাঁতরা করে। উবা, উবা, উবা। পানি একটু ওরা, কইরা। আগে আনি। পানি টেস্ট করিয়া দেখি আমার শরীরে যারবো নি, আমার এই বডিও যারবো নি। তুই অতখান পানি দে, বাদে মাথাত দিবি। দে, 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 আল্লাহ! আল্লাহ, বাবু, দিয়া তো কথা কেনে? আমি তো রাই গেছি তো আজকে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, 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 বাবা, বাবা, ইয়াল্লা, বাবা। মুজায় দুই নম্বরি করে। মুজায় দুই নম্বরি করে, চুইয়া চুইয়া বাতাস হামাই যায়। অইলে কিসে কুনু সময় দুই নম্বরি করে না, কত গরম লাগের পাওর মাঝে। হেজার ফুয়াইন, হেজার ফুয়াইন্তরে কইছি 100 দিন গাছ গাছালি কাটিয়া সাফ করিও না। ডাইরেক্ট আসমান থাকি ঠান্ডা আইয়া ঘরো পড়ে। ই দিন যাইতো কিলা বা সোনা কও চাইন। ও বাউ, আগুয়াও রে। ইয়া মালিকি মই থাকতে। এরে গো, তুমার ঠান্ডা উন্ডা লাগে না, তুমার তানোর উদয় শরীর। তুমার তানোর উদয় শরীর, ঠান্ডা লাগতো কিতা? আটটা দিন বানিয়ে বন্ধে লাগলে গা, ইয়া মালিক, ইয়া মালিক, ইয়া মালিক, বসির ঘরর বয়স। ওলা তুফান আইয়া আনলে ঘরর নাউরি নাইগি, উড়াইয়া নাউরি নাইগি। আগে বড় বড় শিরিষ গাছ, রেন্টির গাছ, ওতা গাছ, ওতা গাছ থাকতো, তুফান লাগতো না। অখন ঠান্ডার দিন আইয়া উম মুড়িয়া মারে রে বাবা, রে বাবা, রে বাবা রে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ঠান্ডার দিনো কত মানুষ মররা রে, কত মানুষ মররা। ভিতরে উঠতে বাতাস টানে। কি করে ভাইতা? যদি একটা বিড়ি খাবাইতো, ইয়া আল্লাহ, দোয়া করলাম, মানে আল্লায় তার হকল গুনাহ মাফ করি দিলাইলো। ইয়া মালিক, মুতে ওলা সাতানি যাতাইলা। হকলতায় মন্তাজ আলীরে খেদাইলা। মন্তাজ আলী শান্তি নাই। কানো বইতা? ও ভাই, জানালা খুলিয়া তুই আর কিতা করবি? ইয়া মালিক, তুমি কি বলছেন না? ও মন্তাজ ভাই। হ্যাঁ, দিন যাও। ও ভাই, ও। ঠিক, ঠিক। আপনি। কিতা বা? ভাই, আও, ভাই, আও। আমজাদ ভাই নি? অয়, অয়। ইনো বইয়া কিতা করলা? আরে বাবা, জানালা খুলিয়া ভিতরের হুটাইন তৈছি। ভিতরের হুটাইন তৈছি মানে? দূর মিয়া মুতিছি। আরে মিয়া, হ্যাঁ? মুততে পানি লইলায় না? আউ হুনো, ঠান্ডায় কিতা বেদিশা বানাইলিছে নি আপনারে? কে কইছে মুতিয়া পানি লইছি না, লইছি। আমারে বেদিশা বানাইছে না বা, বেদিশা বানাইছে তুমারে। তুমি কতটা লাগাইছো, পাও কিতা? আমি দেখলাম তুমি মুতিয়া পানি লইছো না, তুমি উঠি গেলায়গি। ও কুন নীতির মাত মাতলায় বা আমজাদ মিয়া? আমি মুতিয়া পানি লইতাম আর আস্তা গাঁওর মাইনষরে দেখানি লাগবো নি? আমি চিপ মারি লইছি রে ভাই, বুঝছো নি? মন্তাজ আলীর রেকর্ড আছে, আগিয়া একে পানি লইতা না অইলে মুতিয়া পানি লইলে ইটা খুব কেয়ারফুল, কারণ নমাজ নি অইতো নায় রে বউ। হায় রে মানুষ, চাইরো চউখে আমি বেইমান, আমি নিজের চউখে দেখলাম পানি লইলায় না, উঠি গেছো। তুমার রে বা অভ্যাস করো না, তুমি মূল থাকি অইতা করো, অনে তো বয়স অইগেছে গি। তা খাইছলত ছাড়ো, কুনদিন যাইবাগি কয়বরো, পাক পবিত্র অইয়া মরো। ও হুনো চাইন রে, গাঁওখান কিতা খাইছলতো পড়ে নি বাবাই? বাইরে বাই খান কথা কই, যে ঠান্ডা নানি, ই মাথা শরীর বা কিস ফিনছি বুঝবায় রে নানি, পাওর মাঝে মুজা ফিনলে বাতাস টানে, বুঝছইন নি? আর ইনো পানি লাগানি বাদ দিও রে ভাই, চট করি উঠে গিয়া মগজে উগজে কা কাঁপে ভাই, বুঝছো নি? ও তার লাগিয়া কি একটু বেশ কম, ঠান্ডা বাদে আবার মন্তাজ আলী লানিত পড়ি যিবা। পানি না লইলে শরীর নাপাক থাকে, আর নাপাক শরীরে নমাজ উমাজ অয় না। মরলে আজাব সহ্য করতা পারবায় নি কবরর? না বা, তুমি কইরায় মরলে আজাব সহ্য করতাম পারমু নি। মন্তাজ আলী ই শীতো মররা না, বুঝছো নি? ঠান্ডায় যাইবা একে মরতাম না, ই কিতা মাতো? আর আজরাইল আইতা নায়, ঠান্ডার মাঝে লামতা নায়, বুঝছো নি? আল্লায় পাঠাইতা না। দূর মিয়া, তা কবিজি ছাড়ো, কিতা মাতো আর কিতা অয়? মরণ কিতা তুমারে কইয়া আইবো নি? মরণ আল্লার হুকুমে আইবো। ইতা শীত উত ইতা ফালতু কথা মাতিও না। ইয়া মালিক, আমজাদ মিয়া ঠান্ডার দিনো ইলা বিগড়িয়া মাততে পারে না, বাদে কুকরি লাগি যিবা, বুঝছো নি? অভিশাপ লাগি যিবো। আর যাও, যেহেতু কইরায় না নি, আর ইলা করতাম নায়, ইলা আর করতাম নায়, ই কাম করতাম নায়, ভুল অই গেছে বাবা, মাফ করিলাও, অখন থাকি পাক পবিত্র থাকমু। আরে আমজাদ ভাই, কেউরে কইও না রে বা, আমি তো গাঁওর একজন তাজা মুরব্বি নানি, কও চাই। আমি কেউরে কওয়া লাগতো না। যে দেখবার, তাইন দেখরা উপর থাকি। হ্যাঁ। বুঝছো নি? এর লাগি ঠিক অই যাওগি, মরার সময় আইছে, আল্লাহ আল্লাহ করো, নাইলে জবাব দিতা পারতায় নায়। বুঝছো? ওই। ঠিক অই যাইবি। আল্লাহ। আমল ঠিক করো, আমল ঠিক করো। লা, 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 বেদিনর বেদি। কে কুনবায় মুতলো, কে কুনবায় অখান করলো, কে কুনবায় অখান করলো। খালি ডাইনে বাউয়ে চাওয়াত থাকইন নি, যাইতে রাস্তা বায় সিধা যাইতে, কিবা চাইয়া মরে অতখান কইতে কিতার লাগি। এমনে সম্মান দেই করি, ও থাকি। ইয়ার লাগি ঠান্ডা নায়, দুমছে আগুন তাবাইয়া বারইছে। তুমার লাখান আমি কইয়া নায়। খেতা একে উড়িয়া আট মইলে আগুন তাবাইয়া শরীলর রুমা জ্বালাইতা নায় মন্তাজ আলীয়ে। ইয়াল্লা, দেখি ভিজা উজা রইছে নি না? না। মুতছে না কি যে কুনবা আইয়া আবার ধরিলিবো, কইবো, "ও ভিজাইলিছে আমি না বে, বালিয়ে টানিলিছে।" অখন কই যাইতাম? যাইগি জব্বারর মার কুট্টি, ইয়া আগুন তাবাইতাম অইবো রে বাবা রে। অত বড় বিলাঙ্গার হুনে, তাই মুতি দিছে। তাই কয় আমার উপরে বুলে বিলাইয়ে মুতছে। বিজাঙ্গার করে বিজাঙ্গা। আগুন রে, আগুন রে, আগুন রে, আগুন। চেতা রে পুতরে, চেতা, চেতা, আগুন তাবাইরে নি। ওই, ওই, ওই। বাবা রে, বাবা রে, ইয়া মালিক, ইয়া মালিক, ইয়া মালিক রে, উবা রে, পুতরে, ও পুতরে, পুতরে, পুতরে। আল্লাহর গদি ধরাইস না বেটা, বে ধরাইস না, ধরাইস। গোসল করছি রে, ওয়া। আস্তা শরীল আমার ঠান্ডায় ইম অই গেছে, এর লাগি আগুন তাপাইয়ার। আল্লার হুয়া, শীতর সময় গোসল করা পাপ। তোরে ই কে ই কাম বারাইলো, কে গোসল করাইলো? কিতা শীত আইছে মান থাকি আর গোসল করছত না পয়লাউ? পয়লা রে বাবা, পয়লা। তুমার বৌমায় মিছা মাতিয়া আমারে গোসলটা করাইছে। বড় বালা করছে। কই বেটি? ও বেটি মাইজি। ও বেটি মাইজি। ও বেটি, বড় বালা অইছে। আব্বা, আপনে আমারে ডাকছেন? ওই ডাকছি। ই কাটার আজকে শেভ করলাই কিলা? তানর শরীলো বিলাইর মুতর গন করে। অউ গরম পানি করিয়া তানরে গোসল করাইলাম। বালা করছো, তার গিলাম বাচ্চা গরম পানি দি তারে নাবানি লাগে নি। আমরা ইলা শীতো গাঙ্গো নানি পড়িয়া হাতরিছি, হাতরিছি আর তানরে গরম পানি লাগে। লেচু খাইয়া কাটা। গফ কইরো না, গফিয়ালের ফুয়া, বুঝছো? তুমার বাপের জনমে ইতা শীত পাইছলা নি, আখেরি শীত। দূর আলার ফুয়া, গফ না, গফ না আলার ফুয়া, গফ না। লঙ্গি জ্বালাইলিবা, বেবাটের ফুয়া। দূর আলার আলা, ধরাইলিবা, ই কিতা বে? ও আব্বা, আপনে কয়দিন ধরি গোসল করইন না? না গো মাই, মাতিস না। দুর্গন্ধ, আমার শরীরে দুর্গন্ধ। মাতিস না গো, মাতিস। ওই দেখো, ওই দেখো, অবস্থা দেখো। মেলা খুশা দো গো ভাই। কিতা অইলো, কও চাইন, খারাপ খারাপ। ও বেয়াই, দামান বেটার কিতা অইছে? আর কইন না যেন বিয়াই, ওই দেখউক্কা অবস্থা, তারে আলির কিলা শীতে ধরছে। ওডি, তেল পানি এখানো অইরা, আস্তা শরীর জুড়ি মালিশ কইরা দে, তে ঠিক অই যাইবা। গুলামর ফুয়ারে, ঘুরি ফিরিও পানির নাম ধরে, যা রে বেটা, হউর অইয়া ঠেকাইছ। বাবা, পানির নাম আর লইও না, পারো যদি তুমার দামান্দরে একটু ডাক্তারর কাছে লইয়া যাও, কুন সময় থাকি হুশ আর না। ইয়া পানি, দুলাইর কিতা অইছে? ডেটটা লাগাইয়া উতরে লাগেনি। মাতিস না রে ভাই, পানিয়ে তোর দুলাভাইরে কারেন্টর লাখান শর্ট মারছে। কারেন্টর শর্ট মারলে তোর আপনে কিলা অয়? ওলা, ওলা শর্ট খাইছো নি তুই দেখিস তো। ও, ওরে ভাই, ওই, ওই, ওই। কি, তুই তো কারেন্টর লাখান শর্ট মারছে, তো কারেন্টর শর্ট মারলে হুনছি না নি মানষে উড়াই দিন। আমি তাইলে উড়াই দিতাম, উঠি। আব্দুল, খবরদার। ই ডিস্ট্রিক্ট লইয়া আমার উপরে উঠিস না, নাইলে বড়সে ফাটে বা করিবে, বড়সে ছিলিবে। ও মনাই, তোর দেখি হুশ অই গেছে। ইয়া আল্লাহ, ও দেখি তুমি পুরা বালা। তো অত সময় তো তুমি বং ধরছো নি? কইলাম না ওডি, ইতা ঠিক অই যাইবা গি। ইয়া আল্লাহ, আব্বা নি? ও আব্বা, ঠান্ডায় নানি আমার নাকে মুখে অনেক জাম লাগিয়া বইতে আছে, ওটার লাগিয়া নে আত বার করিয়া সালামটা দিতাম পারলাম না, বুঝছো নি? আচ্ছা রে বাবা, মানে আমার আফজলর কথায় ছুটছে নি তুমার জাম? জি আব্বা, ছুটছে, কিন্তু বিয়াদব কইলতা পারইন মনে মনে, বুঝছইন নি? বিয়াদব মনে করবা না আব্বা, ঠান্ডার লাগিয়া নি অত সময় থাকি সালাম দিতাম পারছি না। তো তুমার মাতলায় বেটা, সালাম দিতে তো তুমার মাতা লাগলো না নে, খালি আসসালামু আলাইকুম কওয়া লাগলো না। ও, পানিয়ে বেলা তুমার আত আমার টেটা ফালাইছে, কারেন্ট লাগান। ওটা কইলায়, মুখে কিতা টেটা পড়ছে নি, মুখ দিলে কিতা অইলো নি? ও পুতরা বেটা, আমার ফুয়া গুতা বালা করবা। ও বেটি, আমার ফুয়ার যখন হুশ অইছে, তারে গোসল খান করাইলাও না কেনে? হুনলায় নি টেনাই বউর মাত, এ রে, খালি যদি মাইজি অইতায় না, বুঝছো নি, তাইলে তুমারে আনি ডাইরেক্ট না ফ্রিজো আর থইলাম নে। ফ্রিজো আর থইয়ালে বুঝলায় নে ঠান্ডা কি জিনিস, বেটি কিলান মাতে নি? আব্বা, আপনে কউক্কা চাইন, বিবেক ছাড়া একটা মাত, ও ঠান্ডার মাঝে কিলান গোসল করতা? আস্তে মাত, তোর হউরই না। ও তো আব্বারও কইরাম। মাই গো মাই, অত ছোটখাটো কামে আমারে খবর দিস না বেটি, আমার কাম কাজ আছে। আচ্ছা, তে আমি যাইও নে। ও বাবা, আমি অখন যাইতাম না, আমি তো লইলে বাদে যাইমু, আমি থাকমু, তুমি যাওগি। ও আফজল, তুমি যাওগি আব্বার লগে, বুঝছো নি? আব্বা একলা একলা যাইতা নি, বালা লাগতো নায়। যখন আমি গরম পড়বো, তুকাইয়া থাকবা নে, যাওগি রে ভাই। ই যে ঠান্ডা লাগে, আর ভাই বেমার উমার নাই, ভাই বালা আছি, যাওগি, যাওগি। এ রে, দুলাইর করে দুলাই কিনে নূর, আমি যাইতাম পারমু, বাবা যাওগি। ও আফজল, তুই যেবলা করে থাকতে তে থাকি যা। আরে বেটি সাদিয়া। জি, আব্বা। বিয়াই, আমি যাইগি। ও বিয়াই, আমার মা আইছে যখন, একটু চা খাইয়া যাবো। না, অন্য দিন খাইবো না। আব্বা ঠান্ডা লাগে, ওটার লাগি খাইতে না। আসসালামু আলাইকুম। আমান। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবা, দিক্কা যাইও। এই, তুই থাকলে না, গেলে না, তোর বাবা। ইয়ে লেড়ে দিন না, তো না। ইয়া মানি, তোর জামাইরে না, ঠান্ডা ফ্রিজর পানি দিন না, না হইলে। গন্ধ করে রে দিন, way, way. ই এক মাস ধরি নাই, না, মানে, দিন হয় না, ফেরত করে। মাইজি, দেখছো তো তামশা? দেখছো? ও ভাই, আমি আল্লাহ, আল্লাহ, ভাই। না, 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 না। ও ভাই। না। তামশা কিতা? হাসি তো হইছে, তো দূর রে ভাইজি। আমার জন্য সেন্টর ঘ্রাণ করে গিয়া, বুঝছো নি? এখন নাকো সর্দি হয়ে গেছে, বুঝছো? নাক জাম লাগাই, হুমায়ুন চত্বর জানান জাম লাগাই, আমি শালি বন্দরে এখন আর জাম লাগাই, ওটা লাগি। না। ও উঙ্গা দে, সেন্টর ঘ্রাণ করে। কোন? দূর নাই, আল্লাহ। নাই। আল্লাহ, আল্লাহ, না। ওরে করে আল্লাহ। ফেরত করে। গো, না, না। এরে, শেষবারের মতো তুমারে জিকাইয়ার, তুমি কিতা গোসল করতায় না নি? কে কইছে গোসল করতাম না, ই? ওই যে আমার হাল্লা ওগু যেহেতু রইছে তুমার ভাই, বুঝছো না, ও তুমার ফোর নাই, মার পেটর আপন ভাই। যাও দৌড় মারি যাও গিয়া দুই কাপ চা দেও, স্ট্রং লিকার গরম, আর চা খাইয়া গত্তর গরম করিয়া, ভিতর গরম করিয়া গিয়াও গোসল করিমু। যাও, যাও, মাইজি যাও চাই। হাছা কইরায় তো, চা খাইয়া গোসল করবায় তো, না অজুহাত দেখাইবায়? দূর, অজুহাত দেখাইতাম না। কইলাম তো গোসল করমু, অত মাত মাতো কেনে? যাও, যাও। যাও গো মাই, তুমি কেবল চা দিলাও তারে। সারাদিন কাম করিয়া তো তার আমার দিন তো বেকার গেল, আমার নমাজর সময় গেছে, আমি নমাজ খান পড়িলে যাও। ওই, আসো গন্ধ করে দিত। না, তোর লগে গেরান করে, গুলামর না, তে সেন্টর গেরান করে, সেন্টর গেরান করে। ইয়া, কিছু। ভাই, ভাই, ভাই। ভাই, ফির চালান টাকা দিয়া দে, ভাই। না, এটা না, গন্ধ করে। দূর বেটা, গন্ধ না, ভাই। ললিপপ খাইবো ভাই, ভাই। আমি তোমার দেখ ঘুমাই গিলা। ও ভাই, কেনে, কিতা অইছে? ও গন্ধর মাঝে। দূর, কি আর গন্ধ বে? দে, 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 দে। দূরে দে, দূরে দে। ইয়ে, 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 দে, দে। ওই দে, ওই দে। এ রে, ললিপপ খাইবি, দে বে। বুঝছস নি বাচ্চি যাই? বুঝছি চাচা, গপ তো বাক্কা সমুদ্র করে রে বা। গন্ধ আয় কই থাকি? গন্ধ? দূর বেটা, গন্ধ কই থাকি আইতো? ও মাত্র দইয়া দইয়া আইছি। কি আর গন্ধ? ও চাচা, গন্ধ তো রে বা চাচা তোমার শরীর থাকি না আর। কদিন অইছে বা চাচা গোসল করছো না? কিতা কইলে রে বলকে খারাপ টেটের ফুয়া? মন্তাজ আলী অত ফেরত নাই, অত অসুবান নাই। মন্তাজ আলী ডেইলি গোসল করিয়া নানি। ইটা তেল না দিলে নানি আরাম পাই না। আমারে কিতা হাচ্চর রকলর লাগান পাইলে নি? কিতা রে বউ? তুমি কিতা গাইলটা আমারে দিলা না কিতা? তোরে দিলে কিতা অইছে? তুই এত কম না। হুনি বুলে এদিন গোসল করাত গিয়া বুলে তুই এলা হিটে গেছলা জানি। আমি আমার বউরে আনি বারবার উঠিয়া কইছি, "আমারে তুই গরম পানি দিস না, গরম পানি দিস না।" মাঘ মাইয়া শীত অইলেও নানি আমি গোসল করি গিয়া ফুসকুনি। এর বাদে তাইর তো মায়া বেশি নানি, ও দিলাইছে গরম পানি। ইয়াল্লা রে ফুত, কিতা কইতাম আর কিতা মাততাম। যেমনে আনি গরম পানি আনি ওই আমি ছাড়ছি ফিটির মাঝে টান মারি আমার হুশ গেছে কি, আমি ফিট অই গেছি। ফিট অওয়ার বাদে তো আমি বুলে জাগাত আইয়া না, বাদে তারা আমার মাইজিয়ার বউয়ে দুই মাঞ্জা দিছইন, এর বাদে জাগাত আইছি, বুঝছো? বেইমান কোন, তুমি মিছা মাতরায়। তুমি আমারে আফাউন্নি কইছে, তুমি আইজ এক মাস এই তো রে বা, গুড়িয়াও কত, তোর আফাউন্নি ওখানে তো কইছে, মন্তাজ চাচার লগে এক মাস থাকি নানি আমি দেখা করতাম চাইরাম, দেখা করতাম পারি আর না, তো তোর সলকে টানা তাইয়া, সত্তারর দোকানো দেখা গেছে মন্তাজ চা বনো, বেটে বলে ঘুরি গেছে, তার লগে দুই গাল মাতিলাম, না বা, সত্তারর তুমি দোকানো আইজ লাগাই, এক মাস ওই তো বুঝছি, না নিবা মন্তাজ চা, দোকান লাগাইলা নিবা? ওই, ওই, দোকান তো লাগাই, আইছলাম নারে নারে করি কই বিরিয়ানি মুগি আর কে কাঁচা বুয়া নানি, কাতলির কান্দার আগুন দাবাই যায়। ওখান দেখা যায় হালার বুয়া দোকান লাগাইয়া কই গেছে কি মনে, কই দোকান কিলা নাই। আচ্ছা রে মান্না, তুই আমারে কিতার লাগি তুকাইছু? আরে বাবা, তো তুকাইরাম কিতার লাগি? এই, তোর কোনো দরকার নেই। ও আচ্ছা, তে তুমি দেন গো, পরো মনে হয় বেলে। যাও, যাও, হ্যাঁ? যাও। জুরা বান্দা মুরব্বির সামনে বইয়া গফরা বিয়াদব, বিয়াদব। হ্যাঁ? তোমারও দোষ আছে মিয়া। আমার কিতা দোষ? তুমি কুটি কুটি অতারে আনি বিড়ি বুলে খাওয়াই খাই গাও। দূর বলকা খারাপ টেটার ভাই। কি কে কইছে? কোন আল্লাহর আল্লাহ কইছে? আল্লাহর ভাই আমিও পাইরাম না বিড়ি খাইতাম। তুকাইয়া পাইলেও দুই দম মারি ভিতর গরম অইতো করি। আর তারারে খাবাইতাম, কাম পাইতাম না তুকাইয়া। ওই রে বাবা, আছে তুই না, বাবা, হচ্ছে। কি? ওখান তোমারে হোসেন, এরা আর কতদিন থাকবো? কেরা বেটা? ও শীত? ও, শীত নি, দূর আল্লাহ, আল্লাহ, ইটা কি ওখান মাথাত আমি কই কেরা, খান্দাত আমি মনে করছি আর কি। ওখানে তো কি শীতর কথা কইছে নি, মাতিস না রে বাবা রে। একদিন যার না বুঝা যার এক বছর যার, আরো 2 মাস বুলে থাকবো, সেদিন মসজিদর ইমাম সাবরে জিকা করছিলাম। ইয়াল্লা, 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 চাচা, ইতা কিতা কবা? তে তো শেষ। মনাই ডাইরেক্ট ই 1.5-2 মাসে ডাইরেক্ট কবরর বাসিন্দা অইযিবা। আর বাঁচতা নাই, বাঁচার সুযোগ নাই, ই যে শীত। হায়, যার শীত ফালাইছে ইবার। ও, বাবা কইছি। ওই দেখো, তোমার ফুয়া নানি কিতা করে, আমারে লইয়া বুলে কবরর বাসিন্দা অইযিতো। দূর যা, তোরে লইয়া যাইতো কেনে? তুই আর একটা ডাঙ্গা ফিসকিরা কুনানো রে, তার কথা কর। না বে, তা লই দি। মা ওই যে কইছেন নানি, দুলাই যে মুখা যায় নানি, আমিও মুখা যাইতাম। অখন তাইন কবরর বাসিন্দা অইগেলে, আমি কিতা উবাইয়া কিতা আঙ্গুল চুইমুনি? তার লগে যাওয়া লাগবো কবরো। দূর হালা হালা মেন্টাল, মুখ বন্ধ কর, মুখ বন্ধ কর, এমনে ঠান্ডায় জান বাঁচের না। দৌড়ে বেক্কল কুনানো, হালা হালা না, ওরে করে হালা, বেক্কল কুনানো, খবিস কুনানো। আল্লাহ, আল্লাহ, ভালা হোক, বিনোদন পাইলাম তোর গেছ থাকি। ও যাগি, যাগি অখন কই যাইতে? লাইরা তো এতে বাড়িত যাও। লাইরা তো এতে যাইতাম, এরে, তুই কিতা লাগাইছস? তোর মুরব্বি, আমার চাচা সম্পর্কে। আচ্ছা, ইগিয়ে দোকান কোন সময় খুলে বা? ইগিয়ে খুলের না, ইগিয়ে মানে কুকরি লাগি থাকতে ঠান্ডায়, খুলের না, যাগি। ওই যে, ও মাইতে না, তালাই বেটা। ও ভাঙ্গিলে, ভাঙ্গিলে। ওই যে, চুর না, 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 না। চুর কইয়া আচ্ছা। ফিরবো, খাইবা, খাই। কইরাম, একটা বিড়িও করে তোমার। না, বিড়ি নাই, গুড়িও পাইরাম না বেটা, খাইতাম, জানি না। একটা তো হইতো আনি। একটাও নাই, একটাও নাই। লাইগো কোন সময় আইবো বা? বাড়িত গেছলায় তুমি তার? না, না, এটা হাউক মার, এগো হাউক মার। ওই রে! কই রে, ওই? ওই যে তুমি মাতছো না, তুমি মাতছো না, তোমার মাথা মেরে আছে না। বাবা, বাবা। কেলে তাহলে তোমার যে মায়া। বাবা, এ মাতিস না। ওবা, রাইত তো সুরত বেড়াইতার ভাই। ও বচ্চুরুত্তার বা সুরত আলী। ও সুরত আলী। ও সুরত। ও সুরত। আজকে যাই তারা বাড়িত পাইনি। কি রে, ও জাল ভাঙ্গা পাইছে। দূর, বাবা। কি, কি, বাচ্চা দে আর কি? চুরির দশা তোর মারে, চুরির রাশি আবে। বিরাট। কি রে, জীবনে চুরি করছিলেন কোনদিন? চুরির রাশি নিয়ে, বাকি শরীর লুচি। এ বেটি, কারে ধইরা ধইরা লইয়া যা? চাচাজি, আমরা ঘরর তাইন, তানরে ডাক্তারো লইয়া যাইরাম। ও তুই নি রে? দেখি বেটা, দেখি তোর কিতা অইছে? ইতা এ সপ্তাহ টাইকে কই তুই? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। এ বেটা, শরীর খারাপ না কিতা? জ্বর নি তোর, জ্বর নি, হ্যাঁ? দেখি জ্বর নি বে, দেখি, দেখি না। ও চাচাজি, হ্যাঁ? তানোর জ্বর না বা, তাইন ঠান্ডা শীতে কাঁপরা, ও ডাক্তারো লইয়া যাইরা। ও বেটি, ঠান্ডা লাগলে তো ঘরো থাকতো, লেফ কম্বল ফিন্দা থাকতো, না আগুন তাকাইতো, ডাক্তারো গিয়া তো লাভ নাই। দেখিলিছি রে বাবা, দেখিলিছি, আগুন তাপাইয়া, শরীর বেচেত থাকে, আত্মা উঠাইয়া ঠান্ডা। ও আচ্ছা, সবটা বেচেত নি? হয় বা, হয়। ও তার লাগি তাই পাগল অই গেছে। ডাক্তার দেখাইতো। কও চাই আমার শরীলো আট দিছে, আর কুনতা আছে নি? আট দিন ঠান্ডা লাগলে আর বাঁচমু নি মুই? অইছে, অত মাত না। একটা মেডিসিন আছে, খাইলে সারা শরীর গরম অই যাইবো। আচ্ছা নি বেটি, ই মেডিসিন যদি থাকে, তে আমার দামানরেও দিও। আমার দামানও এলান কুইরা বইতা আছে। দিমুনে। শীত ছাড়ে না বিলে। দিমুনে, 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 আমার বন্ধু। বন্ধু নি? আগে আমি খাইয়া বাঁচি। এর লাগি এখন কে ধরছে? হ্যাঁ? আচ্ছা, আটো। আচ্ছা, আচ্ছা, যাও, আটো, যাও। আটো, আটো। আচ্ছা, দিও মনে করি। এরে, আস্তে। কি গন্ধ কিতা লাগে রে? এরে, উঠো, ভাত খাইতে আয়। ঠান্ডা নানি? এরে, ই ঠান্ডার মাঝে আনি আমি ভাত খাওয়া না, বুঝছো না, বুঝছোস? ই ঠান্ডা গেলে ভাত খাই। না, আরে না, আমার পেটো তো ভুক লাগছে, আমি ভাত খাইতাম। তুই খাস না কেনে গিয়া? তোরে কে আটকাইছে? এটা সাদিয়া হুনো। তোমার ভাই গুতারে আনি, ইনতাকে লইয়া যাওগি। রাজাইর তল থাকি বার অয় না, কত সময় বাদে বাদে আনি, খালি গুল্লি ছাড়ে, অত গন্ধ, ছি। ইয়া মাবুদ, না গাবানি। আমার ইনতাকে তুমি বিদায় করতে পারি না, তাইন খালি বাতাস ছাড়রা। আর আমিও তো আর ওই নাই। নকটি মারি দিলে নি, মুখে দিয়ে সাত বার করি, তো গন্ধ লাগে না। তারপরে আমি লেফের তল থাকি বারই না। ছি, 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 ছি। তুমি যে অবস্থা লাগাইছো, তোমারে বালা ডাক্তার দেখাইতে অইবো। তোমার শরীলো যেলা গন্ধ, তোমার ফাদও ওলা গন্ধ। এরে সাদিয়া হুনো, ই যে শীত ফালাইছে, মনাই লেফ থাকি বার অইতে না, বুঝছো নি? যদি নানি তোমরা যদি দরকার মনো করো আমার ডাক্তার দেখাইতা, তে ডাক্তার ওখানো আনবা। আমি ও লেফর তলে দেখাইমু ডাক্তার, বুঝছো? মনাই একবারে আরবা করিয়া নিয়ত বান্ধিলছইন, শক্ত করিলছে। আর বিছনা থাকি নামতা নায়। তে অনো মরো, মরি গেলে বিছনা থাকি নামতায় না, অনো তোমারে মাটি দিমু। ওই, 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 খুব ভালা অইবো। এরে হুন, চাইছ মরা বাদে আনি, ই শীতর মাঝে আমারে গোসল করাইবে। যদি গোসল করাস, তাইলে লাশে উঠিয়া জিন্দা অইয়া দৌড় মারবো। তোমার কিন্তু মাথাও খারাপ। এই, তুই ভাত খাইলি নি? বাবা, ভাত খাইতাম। তো ভাত খাইলে আয় উঠে। খাইতাম। এই যে আর ভাত খাই গিয়া। তুমি খাইতে না, খাইতাম না। তুমি উঠতা। তুমি একটা শিক্ষা দিলাম। কিতা শিক্ষা দিতে হয়? ভিতরে যা ময়লা আবর্জনা আছে, তা পরিষ্কার অইয়া বেরো। এই হুন, পারতে না আমারে শিক্ষা দিতে, বুঝছস তুই? ও তোর গন্ধ লইয়া তুই থাক, তুই মর। ইয়াল্লা, অত বেকাটা গন্ধ, ছি। ইয়া মাবুদ, উলা খাস তোরে শুনা, আমার পেটে তো গন্ধ, আমি সহ্য করতে পারলাম না। ইয়া, এবার নি তোর আমার তো খেত করে। বল না। আচ্ছা, গর গন্ধ লইছে। এ সাদিয়া, সেন্টর বোতল আন। আল্লাহ, আল্লাহ, ইয়া মালিক, ইয়া আল্লাহ রে হুয়া উসমা, বাপটা কি টান অই গেছে নানি? খালি আগুন তাবানি, আগুন তাবানি, ঘর থাকি বারো না, আল্লায় যা করে। আই তারে দরিয়া নানি, কমল উমল সহ গাটো ছাড়ি দিতাম, আল্লায় যা করে। আল্লাহ রে হুয়া খালি। ও বেটি, তুই নি বে, কেনে মাতাইয়া উরে? চিন্তা মনে করিস না গো মাই, আমি আরো মনে করছি মতই, মতই কইতে। আব্বা, তানরে লইয়া আজকে ডাক্তারো গেছলাম। ও কিতা কস বেটি, আমার ফুয়ারে ডাক্তারো লইয়া গেছো দি, কিতা কস গো মাই গো, আমার ফুয়ারে মেডিকেল ভর্তি করিলিছস নি, ও আল্লাহ রে, ও মতই। ও আব্বা, না বুঝিয়া কান্দইন না যেন। তানরে লইয়া আজকে ডাক্তারো গেছিলাম। রাস্তাত তানর বন্ধুর লগে দেখা অওয়ার পরে ঠান্ডার মেডিসিন দেওয়ার পরে তাইন কই গেছইন গি আমারে কম্বল দিয়া। তাগা না রে, নগদে কাম ছাড়িলিছে নায় নি, আতালে বাতালে বন্ধুর মেডিসিন খাইয়া না নি। আমারে এক কাপ চা দে গো মাই, আমি আইরাম। আমারে এক কাপ চা দে। ইয়া মালিক, ইয়া মালিক, আল্লাহ। ইয়া মালিক, কাইল যাইতাম অইবো, নেড়া কত গেছা কাটি আনমু, আল্লায় যা করে। নেড়া কত গেছা কাটি আনমু। ইয়া আল্লাহ, ইয়া আল্লাহ। ও আল্লাহ, ও আল্লাহ। আল্লাহ রে বা, আত উত হিম অই গেছে। ইয়া মালিক, মিঠা তেল দিতে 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 বুঝা যায় তেল খালাক কারা টানিলা। মাই গো। আফজল, আফজল, তুই দেখ রে ভাই, সুরুজ উঠছে নি রে ভাই রে। সুরুজ কে বা? রইদ উঠছে নি, রইদ উঠছে নি। রইদ নি। হ্যাঁ? ইয়া আল্লাহ, রইদে জ্বালাইলা রে, রইদে গরম লাগে। ঠান্ডা দেখি লাগে। সারে না, ঠান্ডা দেখি সারে না। যে রইদ উঠছে। হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, কই বে রইদ উঠছে? যে মুখে খান লুকাই রাখো রে। কিতা অইছে? ও বাতুল, ই কিতা বে? তোর দেখা যায় শরীলো ঠান্ডা ঠান্ডা লাগে না? না রে, তোর ঠান্ডার কাপড় কই? না রে বন্ধু, মাত্র এক ডিবা খাইছি। কম্বল টম্বল যা আছে শরীলো, সূর্যে। হ্যাঁ? আচ্ছা, উনি বা। তে ফট করি এক কুলি আবার দিলা বাইরে দেও, খাইয়া শরীর গরম করুক। ওরে ভাই রে, তাড়াতাড়ি দে রে ভাই রে, বুঝা যায় না নি, শীতে আমারে ডাইরেক্ট কইবরো লইয়া যাইবো কি? কাপড় চোপড় পিন্দার পরওয়ানি লাগে, এরা আমারে চিক মারিয়া ফালাই দিয়ে, বুঝছস নি? নিমুনি অই যা লাগে রে ভাই। হলো রে ভাই, জলদি খা। আমারে তোর হউরে কইয়া দিছইন, তুই খাইয়া ঔষধটা। শরীর গরম অইযিবো। ভাবছো? খাইলাম, খাইলাম। খাইলাম নি? খাইলাম। এই, শরীর গরম করার দরকার, এটা মরি যাবি রে ভাই, নি? পুরা ভাই, ভাই, ভাই। ভাবছো খাইলাম নি? খাও, খাও, খাও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আবার খাইবো নি ভাই? খাও, খাও, আরো খাও দে। বিলকুল হইতো না। এই দেখ। শরীর গরম, শরীর গরম লাগে রে। পুরা তো খাইলি না, করে করে গরম হয়ে গেছে নি। ওরে ভাই, গরম হয়েছে না? না, আমার গরম লাগে। আমার কি সুখে যায় দিন রজনী, কেউ তো জানে না। বন্ধু বিনে পাগল মন আর জ্বালায়ো না রে। মামা। বন্ধু বিনে পাগল মন। আপনার ফুয়ার কাপড় কই? কিতা কইতা? কিতা অইছে বেটা মনাই? কিতা রে? ও মনাই, ই কিতা লাগাইলে? ই যে অবস্থা ধরলে, তুমরার ঘরো কিতা ঠান্ডা নাই নি? উঠানে বাইরে উন্দালাই। আছে, আছে, আছে। মাম্মা, আপনার ফুয়ার ঠান্ডা গেল কই? আমি তো কুন্তা বুঝলাম না গো মাই। ও মতই, তুই দামানরে ঠান্ডার মেডিসিন খাওয়াইছস না কিতা? ওই বয়, এক ডিবা, এক কুলির পাওয়ার দেরানি, হাই ভোল্টেজ। আয়, আয়, খেকে উঠিয়া কয় ঠান্ডা আছে। আস্তা দুনিয়াত আগুন জ্বলের আগুন। আগুনে জ্বলে পুড়ে আমি চিকেন তন্দুরি, চিকেন পুটি ভাজি। ইতা কিতা কইরে ভাই, ইতা কিতা কইরে? আমজাদ ভাই, আমার তো সন্দেহ লাগে, ইতা কিতা খাই নিছে না, দেখি ভাই, দেখেন যে, ওকে ভাই, দেখেন। High voltage, high voltage. ও মন্তাজ ভাই, গন্ধ কিতা, বালা নি? ইয়াল্লা, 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 ও আমজাদ ভাই। হ্যাঁ? ইয়া মালিক, ই বড়া শীতর মাঝে ইতারে কিগে মদ দিলাইছে বা? ও তাই তো মদ খাই আবুল তাবুল, আবুল তাবুল বকরাই। এই হারামজাদা, কিতা করছস ইতা? তুই আমার দামানরে মদ খাওয়াইছস নি? ইতা কিওর মদ বা? ইতা অইলো ঠান্ডার মেডিসিন। আমজাদ ভাই, শীতরে কাবু করি ফালাইছে শালার মেডিসিনে, বুঝছো নি বা? আমজাদ ভাই, শীত আর শরীলো লাগে না, তুমি এক ডিবা ভাই খাও, দেখবায় কিলান পেনে খায় শরীল। High voltage. High voltage. ও বেআইন, হুনলা নি আপনার ফুয়ার মাত? হুনরাম তো বিয়াই। এই বেক্কলর ফুয়া, কিতা খাইছো তুই ঘরো থাকি? এর মাঝে হউরে ডাক রে ভাই। হ্যাঁ? Medal chicken tandoori. বুয়াই, তুমি কে গো? তুমার তো চিনু চিনু লাগের না। আমজাদ ভাই, ওতারে ধরিয়া চলো পানিত নিয়া লামাই আর গোসল করাই, নাইলে কুন সময় ডাকিলিবো বউরে মাই।